집안에서 우리 친구들의 옷을 깨끗하게 씻어주는 역할을 하는 게 세탁기지요. 세탁기에 대해서 오늘 손유이로 한번 재미있게 해보세요. 세탁기가 돌아갑니다. 빙글빙글 쿵쿵 빙글빙글 쿵쿵 빙글쿵 빙글쿵 빙글빙글 쿵쿵 커다란 거품이 부글부글 쿵쿵 부글부글 쿵쿵 부글쿵 부글쿵 부글부글 쿵쿵 조그만 거품이 뽀글뽀글 쿵쿵 뽀글뽀글 쿵쿵 뽀글쿵 뽀글쿵 뽀글뽀글 쿵쿵 빙글빙글 부글부글 뽀글뽀글 쿵쿵 빨래 끝! 햇님 잘 말려주세요.